ముందుగా అందరికి నమస్కారం. మీరు చూస్తున్నారు దేశం కోసం యూట్యూబ్ ఛానల్. ఈరోజు వచ్చేసి మనం రాగాయపల్లి గ్రామం, వెల్దండ మండలం, నాగర్ కర్నూలు డిస్టిక్. ఇక్కడ వచ్చేసి వెంకటయ్య గారు మనకి ఒక 2-3 సంవత్సరాల నుంచి చిన్నగా ఒక డైరీ ఫామ్ స్టార్ట్ చేసుకొని మామూలుగా ఒక 4 ఆవులతో మెయింటైన్ చేస్తున్నారు. ఇంకా అదేవిధంగా మనకి ఇక్కడ సొప్ప కూడా ఉంది. ఈ సొప్ప గురించి మనం కొన్ని వివరాలు అయితే తెలుసుకుందాం. దీంతోపాటు సార్ అయితే కొన్ని ఇంకా నాటుకోళ్ళు కూడా పెంచుతున్నారు. వాటి గురించి కూడా మనం కొన్ని వివరాలు అడుగుదాం. ఓకే, నమస్తే సార్. ఓకే సార్, మీరు వచ్చేసి మామూలుగా ఆవులు తెచ్చుకోక ముందుకు, ఈ సొప్ప వేసుకోక ముందుకు మీరు ఏం చేస్తుండేవాళ్ళు సార్? వ్యవసాయం చేసేది రేషన్ దొంగలా తిరిగేది. అంటే వ్యవసాయం చేస్తున్నప్పుడు మీరేం పండించేవాళ్ళు సార్? పత్తి, బుడ్డ, పల్లీలు, వరి. ఓకే, బుడ్డ, పల్లి, వరి పండించేవాళ్ళు. ఓకే, మీకు మామూలుగా ఎంత ఉంటుంది సార్ భూమి? మాకు 5 ఎకరాలు. 5 ఎకరాల వరకు ఉంటుంది. ఓకే, ఈ 5 ఎకరాల్లో మీరు వరితో పాటు ఈ యొక్క వేసుకున్నారు కదా సార్ సొప్ప, ఇది ఎంత విస్తీర్ణంలో వేసుకున్నారు? ఈ సొప్పనా సార్ వేసుకొని సంవత్సరం అవుతుంది, 2 నెలలు అయితే. మనకి ఎంత ఉంటుంది భూమి విస్తీర్ణం? ఈ సొప్ప వేసిన వాడుగా ఇది 1/2 ఎకరం ఉంటుంది. 1/2 ఎకరా సొప్ప ఉంటుంది. అయితే మీరు ఇట్లా ఈ వేసుకున్నటువంటి సొప్ప పేరు సూపర్ నేపియర్. ఈ సూపర్ నేపియర్ సొప్ప మీరు వేసుకునే ముందు, లేకపోతే దీని గురించి ఏమన్నా మీరు ముందు తెలుసుకున్నారా, లేకపోతే ఇది దేనికి మంచిదని మీరు దీన్ని ఎంచుకొస్తారు? దీని ఇక్కడికి మా దగ్గర ఒక ఆయన పల్లెలు సోరాపల్లి అని ఒక ఊళ్ళో ఆయన అక్కడ బయట ఉండేది ఆయన. అయితే ఆయన సెట్ చేసి అక్కడ కర్నూలు కింద తెచ్చిండు సొప్ప. కర్నూలు నుంచి తెప్పించిండు. తెచ్చి ఒక గంపు 3 రూపాయలు కమ్మిండు. మీకు ఒక గంపు మేమేం తెచ్చుకోలేదు, వేరే వాళ్ళు మా దోస్తులతో మేము తెచ్చుకున్నాం. అయితే ఈ సొప్ప అక్కడికి వెళ్ళి బాక్స్లలో వచ్చింది. ఫస్ట్ మన బాక్స్లలో వచ్చేసింది. అక్కడికి వెళ్ళి కటింగ్ పీసెస్ వస్తే మీరు అక్కడ పెరిగిన తర్వాత అక్కడ నుంచి మా ఊళ్ళ దగ్గర కోసుకొచ్చుకొని నాటేసినాం. అయితే మనం ఒకవేళ ఈ సూపర్ నేపియర్ సొప్ప నాటుకోవాలంటే ఎట్లా నాటుకోవాలంటే ఫస్ట్ మనం కరిగట్టు దున్నాలి. ఫస్ట్ ఎరువు కొట్టేసేయాలి, పొలంలో ఎరువు కొట్టి కరిగట్టు దున్నాలి. కరిగట్టు దున్ని మంచిగా 4 మూలలు మంచి జమ్ముతో కొట్టేసి, కొట్టినాక ఇంకా నీళ్ళు పగుల్చగా ఉంచి కట్ట నాటాలి. కట్ట నాటి ఇక నీళ్ళు పెట్టకూడదండి. ఇంకా వెళ్ళి అవే నీళ్ళు గుంజుకపోతుంది కదా. ఆ కరిగట్టు ఎండిపోయే వరకల్లా మొత్తం కింద ఆరిపోయే వరకల్లా ఇది వచ్చేస్తుంది. అయితే మనం ఒకవేళ నాటుకుంటప్పుడు ఎంత దూరం నాటుకోవాలి? మనం 3 కోడి నాటుకోవాలి. ఎటు చూసినా 3 సార్లు చక్కగా సార్లు ఉండాలి. 3 నాటాలి. అట్లా మనకు నాటిన తర్వాత మనకు ఎన్ని రోజులకు మనం ఒకవేళ కోసుకోవచ్చు? నాటినాక ఒక 3 నెలలకు వస్తుంది. 3 నెలల వరకు 3 నెలలకు వస్తుంది. 3 నెలలకు అంటే కొద్దిగా పెద్దగా కాబట్టి కొంచెం నీరు చేయాలి. దగ్గర నీరు జర పెద్దగా మళ్ళీ జర కొంచెం చల్లాలి. చల్లితే ఇంకొకసారి పెరిగింది అనుకో, ఇంకొకసారి ఫస్ట్ కోత వచ్చింది అనుకో, సెకండ్ కోత ఇంకా బాగా వస్తుంది. ఫస్ట్ కోత పలచగా ఉంటుంది కదా, సెకండ్ కోత దంట్లు కడుతుంది. పెద్దగా అవుతుంది. పెద్దగా దంట్లు కట్టి మనం 2 దంట్లకు వస్తే ఆవుకు మస్తు అవుతుంది. ఓకే, మీరు అట్లా వేసుకున్నటువంటి ఈ సొప్ప మామూలుగా మీరు ఎన్ని ఆవుల కోసమని ఇట్లా వేసుకుంటుంది? నేను పెట్టుకోవాలనుకున్న 7 ఆవులు, కానీ ఇక మనకు పోతుంది దేనికి సాధ కాదని చెప్పని 4 పెట్టుకున్నాను. 4 ఒక 7-8 పెడదాం అనుకున్నారు, కానీ ఒక 4 అడిగితే సొప్పకప్పుడు అమ్మేసిన కొనుక్కపోతారు కదా సొప్ప. అంటే మీరు పెంచిన తర్వాత సొప్ప కూడా అమ్ముతాం. మాకు సరిపోగా ఉంటే వేరే వాళ్ళు అడుగుతారు, అడిగితే కోసుకపోతారు. వాళ్ళు మడికి గింత చూపించినాం అనుకో, అంతకు 5,000 4,000 ఇట్లా వచ్చి కోసుకపోతారు రోజు. అంటే ఇప్పుడు మనకి ఒక 1/2 ఎకరం అంటే ఒక 20 గుంటలు. 20 గుంటలు. ఒకవేళ ఎవరైనా 10 గుంటలు అడిగితే ఎట్లా అమ్ముతుంటారు? మేము 10 గుంటలు అంటే వాళ్ళకు సగం మడి ఒక 5,000 ఇట్లా అమ్ముతాం. మడి లెక్క చూపిస్తారు అన్నట్టు. మడి అంటే మనకు 5 గుంటలు ఉండొచ్చా? 10 గుంటల దాకా ఉంటుంది. ఒకవేళ 10 గుంటలు అవసరం ఉంటే ఒక 5-6 వేలకు మీరు అమ్మేస్తాం. ఒకటే కటింగ్గా వాళ్ళకి మళ్ళీ ఒక కటింగ్కు అట్లా అమ్ముతారు. ఓకే, మీరు అంటే మామూలుగా మీ దగ్గర చాలా మంది ఇట్లా తీసుకెళ్తుంటారా? ఎవరైనా తీసుకోకపోతే నా తాన కట్టే 10 మంది తీసుకొని ఈ కట్టే. ఓకే, కట్టెతో పాటు ఇంకా ఎవరన్నా మీ దగ్గర సొప్ప కావాలని అడుగుతుంటారా? అడుగుతారు. అడిగితే వాళ్ళకి అమ్మేస్తాం. ఎవరన్నా సరే ఒకరన్నా మరిమానంగా ఒక రోజు అని చెప్పంటే ఇస్తాము. ఒకరోజు ఎవరైనా మాట వరుసగా అడిగితే ఒక రోజు, దోస్తాన్లు అడిగితే ఒక రోజు కోసుకుపో అంటాం. అవును, రోజు చేయలేం కదా. ఓకే, అయితే మీరు ఆవులు తీసుకొచ్చినప్పుడు సార్ ఎన్ని ఆవులు తీసుకొచ్చారు మీరు? ఫస్ట్ 2 తెచ్చినాం. ఎట్లాంటివి తీసుకొచ్చారు సార్? 2 మన మామూలు జెర్సీ, లోకల్ జెర్సీ వచ్చినాయి. ఓకే, ఈ లోకల్ జెర్సీ తెచ్చినప్పుడు మీరు ఎన్ని తీసుకొచ్చారు సార్? 2 తెచ్చినాం. 2 ఎంత ఖర్చు పెట్టారు? 2కి ఒకదానికి 60,000, ఒకదానికి ఏమో 42,000. దాదాపు 1,00,000 రూపాయల పైన పెట్టి తీసుకొచ్చారు.
మళ్ళీ ఎంకసూరు ఒక దాన్ని చిత్తూరు అవుపోయింది, అది నేను 60,000 తెచ్చినా. మళ్ళీ ఆ తర్వాత ఇంకోటి 40,000 ఇంకోటి తెచ్చిన. దాదాపు మీరు ఒక 2 లక్షల వరకు 4 ఆవులను సమకూర్చుకున్నారు. 4 ఆవులు ఈ షెడ్ వేసుకున్నాం. ఓకే, అయితే మీరు ఆవులు తెచ్చుకునే ముందే వేసుకురా లేకపోతే ఈ షెడ్ తర్వాత ఆవులు తెచ్చినాకనే వేసిన? తెచ్చుకున్న తర్వాతనే వేసుకున్నాకనే సొప్ప కూడా తెచ్చుకున్నాకనే పెట్టిన, షెడ్ కూడా తెచ్చినాకనే. అంతకుముందుకు మీరు ఎట్లా నడిపించారు మరి ఒకవేళ? అప్పుడు ఇంకా ఆవులు లేవు, బర్రెలు ఉండే 2 ఎడ్లుండే, అందులో బర్రెలు ఉండే, అటు తీసేసి ఇప్పుడు ఉన్నటువంటి ఆవులు మీకు అన్ని ప్రస్తుతం పాలిస్తున్నాయి? ఇప్పుడు ఒక్కటే ఇస్తుంది, కానీ ఒక ఆవు ఇస్తుంది. ఒకవేళ అన్ని 4 ఆవులు మీకు పాలిస్తే ఒక పూటకు ఎన్ని పాలు వస్తాయి? 4 ఆవులు వస్తే పూటకు మనం 20 లీటర్లు వస్తాం. పూట 20 లీటర్ అంటే పొద్దున మాకు 40 లీటర్లు వస్తాం. 4 ఆవులు కలుపుకొని 40 లీటర్ల వరకు వస్తుంది. ఇప్పుడు మనకైతే ఇస్తే అన్నీ ఇచ్చేటివే, అన్ని పాలు ఇచ్చేటివి మంచి, అన్ని పంటలు ఏం లేవు అన్నీ ఒప్పుతాయి, 2 లీటర్లు అంతే. ఓకే, మీరు వచ్చినటువంటి పాలను మామూలుగా ఎక్కడ వస్తుంటారు? మా ఊళ్ళో డైరీ ఉంది, 2 ఉన్నాయి మా ఊళ్ళో. ఎట్లా మీకు ఒక లీటర్కి ఎంత కట్టిస్తుంది? మాకు లీటర్కు ప్యాడ్ మీదకి వెళ్ళి పడుతుంది. ఒక ప్యాడ్ ఎంత వస్తే అంత మంచిగా పడుతుంది. నీకు 30 నుంచి 35 నుంచి 36, 37 లాస్ట్ అంతే. అంటే మామూలుగా మీకు ఎంత పడుతుంటాయి? మాకు అంతే పడుతుంది, 37, 36. ఆ 2 దొరిచావులు కలిసి దొరిచావులు అయితే నీకు 40 రూపాయలు అక్కడ పడుతుంది. ఈ ప్యూర్ క్షమాలు అంటారు ఆవు ప్యాడ్. ఓకే, కలిసి జెర్సీ అనేది మనకి ఎక్కువ వస్తుంది, అది ప్యాడ్ ఎక్కువ వస్తుంది. అది 40 దాకా పడతాయి 2 ఆవులు, 2 ఆవులు. దీంట్లో ఇవన్నీ కలిపితే వాళ్ళకు 36, 37. అయితే ఎట్లా మీకు ఒక 4 ఆవులు ఉన్నాయి కాబట్టి మీరు ఈ ఆవులకు ఏమేమి ఇస్తున్నారు? పచ్చి మెత్త అంటే సూపర్ నెపేర్ వేస్తాము, పత్తి కట్ట పెడతాము, మొక్క పిండి వేస్తాము, బాగా వేస్తాము. ఎన్నిసార్లు మీరు దానా ఇస్తుంటారు? పొద్దుటి వీళ్ళు వేస్తాం, 2 ఊట్ల దానా వేస్తారు, ఆవుకు 2 వేస్తాం. ఓకే, ఇప్పుడు ఒకవేళ మీరు ప్రస్తుతం పాలు అన్ని పడట్లేదు కాబట్టి అన్ని ఆవులకు మనం దానా ఇవ్వాలన్నా? ఇప్పుడు వెళ్ళి దానా వేసి పాలు చౌకి వేస్తాం, ఒకదానికి వేస్తాం, కణానికి ఏమైనా తగ్గి వేస్తాం, నీళ్ళు వస్తాం, మొక్క పిండి వేస్తే తాగుతుంది. ఓకే, మనం దానా ఇవ్వాల్సిన అవసరం లేదు, వెళ్ళిపోతే దానా వేసేస్తాం. ఇకపోతే మనకి మామూలుగా మేము షెడ్ వేసుకోవడానికి ఎంత ఖర్చు పెట్టింది సార్? షెడ్ వేయడానికి మొత్తం అంతా 40,000 వచ్చినాయి. అంటే చాలా తక్కువ, సింపుల్గా వేస్తున్నాం. మామూలుగా పాత రేట్లు తెచ్చుకుంటాం, సెకండ్ హ్యాండ్ రేట్లు తీసుకొచ్చారు. వేసుకోవడానికి ఒక 40,000 లోపల అయిపోయింది. అంతా కలిసి 40,000 అయిపోయింది. ఇట్లా ఎంత ఉంటుంది సార్ మనకు అడ్డం పొడుగు తీస్తే? షెడ్ 20 ఫీట్లు 20 ఉంటుంది, ఇట్లా 20 ఉంటుంది. ఓకే, దీంతో పాటు మీ షెడ్ దగ్గర చూస్తే మనకు నాటుకోళ్ళు కూడా కనిపిస్తున్నాయి. అంటే ఎట్లా మీరు షెడ్ దగ్గర నాటుకోళ్ళు తీసుకొచ్చి పెంచాలని ఆలోచన ఎట్లా వచ్చింది? ఎట్లా అంటే ఒక అతను నేను చుక్కపురం అక్కడ ఆవుపోతే ఆడ నాటుకోళ్ళు ఉండేవి, ఒక పెద్ద మంచి బిడ్డ నాటుకోళ్ళు మొత్తం కావాలి, నాటుకోళ్ళు పెట్టి బిడ్డ షెడ్ కావాలి. ఉపయోగం ఎట్లా అంటే ఏమో మన బుద్ధినప్పుడు కోసుకోవచ్చు, అమ్ముకోవచ్చు, మనకు 10-20 కమ్మేసిన కోళ్ళ అని చెప్పిన ఆయన. పిడుగులు ఏం చేస్తాయి కదా ఆవులకు, పట్టినాక మనం మందు కొడతాం కదా, మొత్తం కింద రాలిపోతాయి. రాలిపోయి మళ్ళీ ఒక 5-6 రోజుల తర్వాత మళ్ళీ ఎక్కేస్తాయి ఆవుకు. ఈ కోళ్ళు ఉంటే ఏమైతే తినేస్తాయి. ఈ మన షెడ్ దగ్గర కోళ్ళు ఉంటే ఆవులకు కూడా మనకు చాలా బెనిఫిట్. పురుగులు తినేస్తాయి, అవును, రాలిపోతాయి కదా, తినేస్తాయి. మళ్ళీ అటుకెళ్ళి పిడుకోమర అనేది అటుకెళ్ళి ఇవ్వదన్నట్టు. లేకపోతే మందు కొట్టకపోతే పిడుకోమార్లు వేస్తాం, గోళాల పూటకెళ్ళి మనకు రానికి రాదు. అవునవును, పిడుకోమార్లు వేస్తాం. ఇంకా కోళ్ళు ఉన్నాయనుకొని పిడుగులు అనేది అసలు రాదు. ఇంకొకటి సార్, ఒకవేళ మనకు ఆవులకు ఇట్లా గోమారు కానీ ఇట్లా వచ్చినప్పుడు మందు ఎట్లా ఏం వేస్తుంది? మందు కొడతాం, మందు వేస్తాము. మెక్క చేపల మందు తీసుకొచ్చి ఓకే వాటర్ పోసి కొడతాము. నీళ్ళలా పోస్తుంటారు, నీళ్ళలో పోసి కొడతాము. ఎంత పోయాలి అంత బాగుంటుంది, ఇంత పోయాలని చెప్పని వాళ్ళు చెప్తారు కదా. అది పోసినాక మనం 1 గంట తర్వాత మళ్ళీ ఆవులను మళ్ళీ కడగాలి శుభ్రంగా. ఓకే, ఆ మందు అనేది దానికి ఎఫెక్ట్ కడగాలి. అది కూడా పొద్దుటి పూట కొట్టాలి మందు, పొద్దుటి పూట కొట్టాలి, పొద్దున్న కొట్టాలి. పొద్దున్న దాకా కొడితే ఏమైందంటే ఎండ కొడుతుంది కదా ఆవుకు, ఆ ఎండకు చెమటకి ఏం చేస్తే చెలిరానికి ఇంకి ఆవుకు ఇన్ఫెక్షన్ అవుతుంది. అయితే ఇప్పుడు ప్రస్తుతం మీరు ఎన్ని నాటుకోళ్ళు ఇక్కడ తీసుకొచ్చారు? నాటుకోళ్ళు ఫస్ట్ 2 పుంజులు 3 పెట్టలు వచ్చింది. నాటుతోనే మస్తుగా అయినాయి. అంటే కొనుక్కొచ్చారు అసలు? కొనుక్కొచ్చాం. ఎంత ఖర్చు పెట్టారు? అప్పుడు ఆ నాటుకోళ్ళకు ఒక్కొక్కటి 700-800 తెచ్చినాం. 700-800 2,000 తెచ్చినాం. 2,000 2,000-3,000 అయినా ఉంటాం. అయితే అట్లా 2,000 పెట్టి తీసుకొచ్చిన తర్వాత మీరు ఇప్పటి వరకు ఎన్ని కోళ్ళను చేసిస్తారు? మా వస్తుగానే 30-40 అయినాయి. నేను మన పిల్లలు పట్టడం నాకు దిగిపోయింది. ఇక మేము కోసుకుంటాం ఇట్లా, పండుగ వస్తాయి ఇట్లా. ఓకే, ఇంకెవరికన్నా మీరు అమ్ముతుంటారా? అమ్ముతాం కూడా, అమ్ముతాం. అంతే ఒక పుంజు నీకు 800-900 ఇట్లా పోతుంది.
పుంజును పట్టిపోతుంది. ఓకే, ఒకవేళ మనం కోళ్ళు పెరగాలి అంటే మామూలుగా ఎన్ని రోజులు పడుతుంది? కోళ్ళు ఇక్కడ మన అడవిలో తొందరనే పెడతాయి. నీకు ఒక 3 నెలల్లో 4-5 నెలల్లో మంచిగా కోతకు వచ్చేస్తాయి. మన నాటుకోళ్ళు కదా. అవును, వస్తాయి. 4 నెలలు 5 నెలలు వస్తాయి మంచిగా. మేము ఆ కంట్రోల్ బిల్ వచ్చి నేను వేస్తాం. కంట్రోల్ బిల్ మేము ఇంటికి తీసుకొని వేస్తాము. ఇక కోళ్ళకి వేసేస్తారు కంట్రోల్ బియ్యం. మేము మిల్లు కాడ ఒడ్లు పట్టుకొస్తాం, నూకలు వస్తాయి కదా, అవి వచ్చి ఇళ్ళకి వేసేస్తాం. ఇంకటకెళ్ళి పెంటల్లో కొంచెం ఉంటాయి, ఇటకెళ్ళి ఉంటాయి. అంటే ఇప్పటి వరకు మీరు ఏమన్నా అమ్మగలిగిరా కోళ్ళను? అమ్మిన. ఓకే, ఎవరైనా ప్రస్తుతం మీ దగ్గర రెడీగా ఉంటే ఇట్లా అడిగితే అమ్ముతారా మీరు? అడిగితే అమ్ముతారు. పుంజులు ఉంటాయి అమ్ముతారు. అవును, పుంజులు అయితే అమ్ముతారు. పుంజులు అమ్ముతారు. పెట్టలు కూడా మనకు అవసరం లేని ఉంటే సాగి కానీ అమ్ముకోవచ్చు. అయితే మనకు కొందరు పిల్లలతో పాటు తల్లిని కూడా కొందరు అడుగుతూ ఉంటారు. అట్లా కూడా పిల్లలు ఇస్తాం. అట్లా కూడా ఇస్తాం. పిల్లలతో పాటు కూడా ఇస్తాం. అంటే ఇట్లా మీరు వ్యవసాయంతో పాటు ఇట్లా ఆవుల పోషణ చేయడము, ఇట్లా మనకు కోళ్ళను పెంచడము మీకు ఎట్లా అనిపిస్తుంది సార్? మంచిగా ఉంటుంది? ఇప్పుడు వ్యవసాయం ఒకటే చేసుకుంటే ఏమవుతుందంటే మన ఖర్చులు వెళ్ళాయి కదా. అవును, ఈ ఆవులు ఉన్నాయనుకో పాలు వస్తాము. అవును, పాలు వస్తే ఖర్చులు వెళ్తాయి. కరెంటు బిల్లులు కానీ అదో ఇదో కోళ్ళ ఖర్చులు అవి వెళ్తాయి. పెండ ఎరుగుతాయి కదా, పెండ వెళ్తే మన పొలంలో వేసుకోవచ్చు. అవును, ఇక దీనివల్ల మనకు కూడా కొద్దిగా పని చేసినట్టు ఉంటుంది. ఓకే, మనకు ఆవులను చూసుకుంటే మనకు ఏదైతే పేడ ఉందో అది మీకు ఒక ఇయర్లో ఎన్ని బండ్ల వరకు వచ్చే అవకాశం ఉంటుంది? పెండన మనకు వస్తుంది అనుకో. ఇప్పుడు సంవత్సరం కానీ మనకు 4-5 ట్రాక్టర్లు వెళ్తుంది. ఒకవేళ ఈ 4-5 ట్రాక్టర్ల పేడ వస్తే మన పొలం ఉంటే పొలంలో వేసుకుంటాం. ఒకవేళ మనం అమ్ముకోవచ్చు. ఒకవేళ అమ్ముకుంటే మనకు ఒక ట్రాక్టర్ ఎంత? 5,000 4,000. దాని ద్వారా కూడా మనకు కొంచెం ఆదాయం వస్తుంది. ఇష్టం లేకపోతే అమ్ముకోవచ్చు. 5,000. అవును, కదా. అవును. ఓకే, చూడొచ్చు. మరి వెంకటయ్య గారు అయితే దాదాపు ఒక 2-3 సంవత్సరాల నుంచి ఈ యొక్క వ్యవసాయం చేస్తూ, వ్యవసాయంతో పాటు ఆవుల పోషణ చేస్తూ, ఇంకా షెడ్డు దగ్గర మరి ఆవులకు కొంచెం రక్షణగా మరి నాటుకోళ్ళను పెంచుతున్నారు. ఆ నాటుకోళ్ళు చాలా మేలు చేస్తాయని నాటుకోళ్ళను షెడ్డు దగ్గర పెంచుతున్నారు. కొన్ని నాటుకోళ్ళను తీసుకొచ్చి దాని ద్వారా డెవలప్ చేసి మరి వాళ్ళ అవసరంతో పాటు ఇంకా మార్కెట్లో కూడా వాళ్ళు అమ్మగలిగారు. ఓకే, ఫస్ట్ మా ఛానల్ చూసే వాళ్ళు లైక్ చేయండి, కొత్తగా చూసే వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, కామెంట్ చేయండి. ఓకే, థ్యాంక్ యూ సార్.